여주에서 골프 라운딩 후 출출함 달래러 가기 딱 좋은 곳 알려줄게. 숙성 잘 된 돼지고기를 1200도 고온에서 빠르게 구워 육즙을 가둬놨으니 이건 맛이 없을 수가 없지. 저희 집의 고기는 일단은 육즙이 팡팡 터진다고 보시면 되고요. 거기다 이모님이 번개같이 다 구워주시니 너무 좋잖아. 어머니 손이 너무 빠르신데요? 이 정도야. 뻔이죠? 무쌈 위에 고기 올리고 파채 올려 한 입 먹으면 와 미쳤다 미쳤어. 저희 집의 시그니처입니다. 마무리로 된장 라면 이거 진짜 맛있으니까 꼭 드세요. 꼭.